왜 장작은 겨울에 패야 할까요? 사실 저는 농촌에서 가장 한가한 계절이 겨울이기 때문이라 생각했어요. 그런데 겨울에 장작을 패야 하는 이유가 있더라고요. 겨울이 되면 나무 속 수분이 줄어듭니다. 수액 이동이 거의 멈추기 때문에 같은 나무라도 겨울에 베고 패면 더 잘 마릅니다. 또 추운 날씨에서는 나무 결이 단단해져 도끼가 훨씬 잘 먹습니다. 한 방에 쩍하고 시원하게 갈라지죠. 겨울은 춥기 때문에 벌레와 곰팡이도 거의 활동하지 않습니다. 보관 중 썩거나 상할 가능성이 낮아집니다. 그래서 겨울에 장작을 패서 쌓아두면 봄과 여름 동안 자연 건조가 완성됩니다. 그리고 다음 겨울, 연기 적고 화력 좋은 장작이 됩니다. 이게 겨울에 장작을 패야 하는 이유입니다.